믿음은 세 종류가 있겠죠. 信仰には3つの種類があると思います。 예수 믿고 구원받은 믿음이 있죠. イエスを信じて救いを受けた信仰があります。 예수 믿고 구원받은 믿음은 뭐 크고 작고 그게 없어요. 똑같아요. イエスを信じて救われた信仰というのは大きい小さいなどがありません。 예수 믿음은 목사나 장로나 평신도나 그 믿음은 똑같은 거예요. 牧師であれ、長老であれ、平信徒であれ、その信仰は同じです。 그 다음에 삶 속의 생활 속의 믿음은 다르죠. しかし、暮らしの中での信仰はまた違います。 삶 속의 믿음은 큰 믿음이 있고 적은 믿음이 있고 별 볼일 없는 믿음이 있어요. 暮らしの中での信仰は大きな信仰、小さな信仰、また本当に何でもない信仰もあります。 저 사람은 교회를 오래 나왔는데 저렇게 믿음이 없을까? 그건 적은 믿음이에요. あの人は教会にあれほど通っているのに、なんであれほど信仰がないのかという人もい 삶 ます。 속의 믿음은요, 크고 적고 뭐 이런 것이 있습니다. 暮らしの中での信仰は大きい小さいがあります。 이제 믿음은 정인되는 믿음이 있죠. またもう一つが証人となる信仰です。 복음의 증인 그리스도의 정인되는 믿음이 있어요. 福音の証人、そしてキリストの証人となれる信仰です。 여러분은 믿음을 가지고 있습니다. 皆さんも信仰を持っています。 근데 구원받은 믿음만 가지고 있으면 세상에서요, 고생하고 어렵게 삽니다. しかし、救いを得るくらいの信仰だけを持っていると、結局この世で苦しみながら生きていきます。 삶 속에 여러분이 힘들고 어렵게 사는 사람은요, 그 사람은 생활 속에 믿음이 약하기 때문에. 暮らしが大変である方は、生活の中での信仰が小さいからです。 여러분이 믿음으로 구원받았는데 살아가기는 내 힘으로 살아가는 거예요. 信仰によって救われた皆さんが、生きていくときは私の力で生きようとしているからです。 그래서 교인들이 고생이 많은 겁니다. だから信徒であっても苦しみが多いです。 내가 믿음으로 구원받았다면은 내가 삶도 생활도 믿음으로 살아가야 되는 거예요. 信仰によって救われたんであれば、私の生き方も信仰で寄らなければいけません。 내 힘으로 사는 것이 아니라 하나님의 믿는 믿음으로 살아가야 되는 거예요. 私の力で生きていくんじゃなくて、神を信じる信仰によって生きていくのです。 믿음이 있다 해놓고 자기 생각으로 살아가거든요. 信仰があると言いながら自分の考えで生きていきます。 믿음이 있다 그러면 자기 체질과 지금까지 살아온 자기 그 어떤 근본으로 살아가는 거예요. 信仰があると言いながら自分の体質や自分が持っている根本によって生きていきます。 그래서 고생이 많은 겁니다. だから大変な目に遭うわけです。 우리가 찬송 부르죠. 우리가 믿음이 이기네. 주 예수의 믿음이 온 세상을 이긴다 그랬어요. 私たちが賛美しています。信仰が勝利。信仰が勝利。その信仰がこの世に勝利すると賛美します。 세상을 이기는 건 여러분이 아니 여러분의 실력이 아니에요. 믿음이 이긴다 이 말이에요. 世に勝つのは皆さんの実力ではなく信仰が勝つのです。 그래서 똑똑한 사람 필요하지만 똑똑한 것이 중요한 게 아니에요. 教会で賢い人も必要でしょうが、賢いことが重要ではありません。 공부 잘하고 멋있는 사람 필요하지만 그것이 믿음이 아니에요. 勉強が上手な人も必要かもしれませんが、それは信仰ではありません。 예수님의 제자들은 똑똑하지도 못하고요. 배우지도 못하고 무식한 사람들이에요. イエス様の弟子たちは学びもなく無知なものでした。 그러나 그들은 믿음이 있었던 거예요. しかし彼らには信仰がありました。 구원받은 믿음이 아니에요. 救われただけの信仰ではあり 삶 ません。 속의 믿음이 아니에요. 暮らしの中での信仰でもありません。 그들에게는요. 적인되는 믿음이 있어요. 彼らは証人になることができる信仰がありました。 그럼 여러분 믿음이요. 자꾸 업그레이드 돼야 되는 だから 거예요. 皆さんの信仰がアップグレードされなければいけません。 10년 전이나 20년 전이나 지금이나 똑같고 오히려 더 안 되고 있다 이 말이에요. 10年前、20年前も同じで、今がもっとダメのように見えちゃいけません。 요한일서 5장 4절에 무릇 하나님께로부터 난 자마다 세상을 이긴다 그랬어요. 第一4章、第一ヨハネ5章4節には、神から生まれたものは世に勝つのですと書いてあります。 세상을 이기는 승리는 이것이니 우리의 뭐요? 믿음이라 世 그랬어요. に勝つ勝利は私たちの信仰ですと書いてあります。 여러분 믿음이 세상을 이기는 거예요. 信仰がこの世に勝利するわけです。 왜 내가 교회 나오는데 가정 가면 힘들고 직장 가면 힘들고 삶이 어려운가? 여러분이 믿음으로 안 살면 힘든 거예요. 教会に通っているのになぜ職場が大変で家庭が大変なのか、信仰によって生きていないからです。 자, 그러면 믿음이 내 속에 있는데 이 믿음이
어떻게 자꾸 만들어집니까? 信仰が私の中にありますが、その信仰はどのようにしてどんどん育っていくのでしょうか。 내가 구원받았는데 예수 그리스도를 믿는 구원받은 믿음이 있는데 이것으로만 안 되니까 이 믿음이 자꾸 뭔가 성장하고 만들어져야 된다 이 말이에요. 救われた信仰をみんな持っていますが、それだけではなく、どんどん信仰が作り上げられなければいけません。 여러분이 가진 믿음이 강하고 하나님의 역사가 자꾸 나타나는 믿음으로 만들어야 되는데 그것이 말씀이라 이 말이에요. 皆さんの信仰を強くし、神の御業が起こるくらいの信仰にならなければいけませんが、その方法が御言葉です。 말씀이 여러분의 믿음을 강하게 만드는 거예요. 御言葉が皆さんの信仰を強くさせるのです。 믿음은 들음에서 나고 들음은 하나님의 말씀으로 말미암는다 그랬어요. 信仰は聞くことにより、聞くことはキリストの言葉であると書いてあります。 여러분의 믿음이 자꾸 뭔가 만들어내야 돼요. 皆さんの信仰がそのように作り上げられていかなければい 잘 けません。 기억하세요. 이런 믿음은 가만히 있는 게 아니에요. 信仰はとどまっているものではありません。 믿음은 생산해내는 거예요. 信仰は生産していくものであります。 믿음은 하나님의 일을 해나가는 거예요. 信仰は神の働きをしていくものです。 믿음은 하나님의 뜻을 만들어내는 거예요. 信仰は神の御心を成し遂げていくものです。 믿음은 내 생각을 가지고 있는 게 아니라 하나님께서 뭘 원하시는가 하나님의 시간표 속에서 믿음은 자꾸 활성화해 나가는 거예요. 信仰は私の考えではなく、神の御心が何であるのかを知って、それを作り上げていくものであり 왜 ます。 말씀을 들어요? 믿음이 움직이고 일하고 하나님의 세계복음을 하라고 그랬잖아요. 그 믿음을 만들어내기 위해서 말씀 듣는 거예요. 皆さんが御言葉を聞く理由は、皆さんの信仰が世界福音化まで至るために、皆さん御言葉を聞いているわけです。 믿음은 가만히 있는 게 아니에요. 信仰は止まっているものではありま 믿음은 せん。 일하는 거 역사라면 히스토리가 아니고 워크 일이라 이 말이에요. 信仰はだから神の御業、働きが伴うものであります。 하나님의 일이 뭔가? 神の働きが何である 하나님의 のか、 뜻이 뭔가? 神の御心が何であるのか、 교회에서 하나님의 뜻이 뭔가? この教会で神の御心は何だろう。 믿음은 일을 하는 거라. 이 말이에요. 信仰はそのように働きを起こすものです。 믿음은 하나님의 일을 생산해내는 거라 이 말이에요. 信仰は神の働きを生産していくものであります。 그래서 행함이 없는 믿음은 죽은 믿음이라. だから行いがない信仰は死んだ信仰ですと書いてあ 여러분이 るんです。 믿음이 행함이 없으면 그건 죽은 믿음이에요. もし行いがない信仰ならそれは死んだ信仰。 자기 혼자 착각하고 있단 だから 말이에요. 自分一人で錯覚しているだけです。 죽은 믿음은 아무것도 못하는 거예요. 死んだ信仰には何もできません。 믿음을 계속 낳는 거예요. 信仰が信仰を続けて生むわけです。 아무것도 안 하는 믿음은 아무것도 없는 거예요. 何もできない信仰には何も残りません。 여러분이 믿음을 가지고 자꾸 하나님의 일을 생산해 나가면요. 이게요. 점점 예루살렘, 유다와 사마리아 뭔가 땅 끝까지 하나님의 일을 해 나가는 거예요. 皆さんが信仰を持って神の働きを少しずつでも作り上げていくことによってエルサレム、ユダ、地の果てにまで神の働きが届くようになるわけです。 예수님은 교회를 다니는 사람들에게 모든 걸 할 수 있다고 말씀하지 않습니다. イエス様は教会に通っている人に全てのことができるとは言われません。 믿는 자에게 능치 못할 일이 없다고 그랬어요. 信じる者にできないことはないと言われました。 믿음은 가지고 있는 게 아니에요. だから信仰は持っているものではありません。 믿음은 사용하는 거라요. 信仰は使用するものです。 복음은 내 속에 있는 복음은 가만히 있는 것이 아니에요. 이 복음은 자꾸 움직이고 활성화되어서 나타나는 거예요. 私の中にある福音はじっとしているものではなく、それが活発に動いて表されるものであります。 저 사람이 평신도인데 믿음이 좋아졌어? あの人が平信徒なのに信仰がどんどん成長している。 그리고 집사가 되는 거예요. そして執事となるわけです。 저 사람이 집사인데 믿음이 점점 더 커져. 그리고 권사가 되는 거예요. あの人が執事なのにどんどん信仰が大きくなっていく。そして監視となります。 저 사람이 집사인데 안수 집사인데 저 사람이 믿음이 더 좋았어. 그래 장로 되는 거예요. 執事なのに、安守執事なのに信仰が良くなっていく。だから長老にもなっていく。 믿음은 만들어져 가는 거예요. 信仰はそのように作り上げられていくものです。 어린아이 이분이 오랜 어린이날인데 이 아이들이 어릴 때부터 자기가 믿음을 쓸 수 있는 아이가 되면 이 아이들은요 가만히 있어 성공하는 거예요. 今週子供の日がありますが、子供たちが幼い頃からその信仰を使用することができる生活になるなら、じっとしていても彼らは成功するはずです。 이 아이들이 들은 믿음을 가지고 있는 믿음을 사용할 수가 있다면 이 아이들은요 싸우지 않고 그냥 성공하는 거예요. 子供たちが聞いた信仰を生活で使用することができるなら、争わずに勝利することができます。 이 아이들 마음에 엄마 아빠가 있어야 되지만은 만약에 엄마 아빠가 내게 없어도 나는
살 수 있어라고 그런 믿음 가져야 돼. 子供たちの心に、父とお父さんとお母さんがもしいないとしても、私は生き残ることができるというくらいの信仰がなければいけません。 아이들에게 가지는 믿음은 세상을 이기는 믿음이야. 子供たちに与えられたその信仰も世に打ち勝つことができる信仰です。 그래서 부모들은 아이들에게 믿음을 심어주는 거예요. だから両親たちは子供たちにその信仰を与えなければいけません。 아이가 하나밖에 없으니까 막 5년치 뭐 잘못해도 막 옹냥옹냥 해가 아이들 베리게 만들어. 子供が一人しかいないからこの頃は間違いを犯してもいいよいいよと子供をめちゃくちゃにします。 성공한 랩런트는 그런 인물들이 아니에요. 成功したレムナンたちの中ではそういう人物はいません。 그 애들은 외로웠어요. 彼らは寂しかったです。 어릴 때부터 고독했어요. 幼い頃から孤独でした。 어릴 때부터 부모 오지 못했어요. 幼い頃から親に頼ることすらできませんでした。 부모를 떠났어요. 親からまた離れました。 이런 아이들이 믿음이 있으니까 부모가 줄 수 없는 큰 일을 행하는 거예요. そのような子供なのにもかかわらず、信仰があったので、親が与えることができない大きな働きに用いられた。 다윗은 골리앗 보고요. 너는 칼과 장과 단창으로 내게 나오지만 나는 만군의 여호와 이름은 내게 간다 그랬어요. ダビデはゴリアテに向かって、あなたは槍と剣を持って私に向かってくるが、私は万軍の主の皆を持ってあなたに立ち向かうと告白します。 내 아이로 만들면 안 돼요. だから私の子供として育ててはいけません。 부모들은요 가만히 보면요 자기 아이로 만들면 실패한다니까요. 親たちが自分の子供として育てれば失敗します。 알고 있으면서 아이를 키우는지 모르고 키우는지 잘 여러분 부모들이 깨달아야 돼요. それを知っているのか知らないのかは分かりませんが、まず両親たちがそれを悟らなければいけません。 내가 교육시키는 공부하고 밥 먹여주는 것밖에 없어요. 私にできることを勉強させたり、ご飯を与えたりすることしかできません。 이 영을 먹여줘야 된단 말이에요. この霊に食物を与えなければいけない。 이 영이 세상을 이길 수 있는 힘을 키워줘야 된다. 이 この 말이에요. 霊に世に打ち勝つことができる力が備わるようにしなければいけない。 아니 밥 3끼 못 먹는 나라가 이제는 어떻게 밥 3끼는 다 먹어요. 3食食べられない子供がどこにいますか？ 밥 못 먹는 게 이상하지. 食べられない方がおかしいです。 우리는 밥 먹는 게 아니잖아요. 今私たちは食べるためではありません。 하나님의 뜻을 행할 수 있는 믿음을 가지고 있어야 돼. 神の御心を成就することができる信仰を持っていなければいけま 오늘 せん。 제목이 뭡니까? 今日のタイトルが何でしょうか？ 나보다 더 큰 일을 하리라 그랬어요. さらに大きな技を行います。 성도는 평범한 것 같지만 평범한 사람이 아니에요. 生徒は平凡な人間のように見えますが、平凡ではありません。 내 속에요 그리스도가 계신다. 私の中にキリストがおられるからです。 성도는요 보통 사람 같이 보이지만 보통 사람이 아니에요. 生徒は普通の人間のように見えますが、普通でもありません。 요한복음 10장 34절에 내가 너희를 신이라 하였노라 그랬어요. 神はヨハネでこのように言われました。私はあなた方を神のようにすると。 하나님 우리를 신이라고 그랬어요. 神が私たちを神のようにすると言われまし 그 た。 말은 불신자를 살리고 하나님이 일을 할 사람이라 이 それ 말이에요. は私たちを通し不信者を生かし、神の働きをするものだということです。 평범한 사람이 だ 아니에요. から平凡な人ではありません。 보통 사람이 아니라 이 말이에요. 普通の人ではないわけです。 교인들이 이런 걸 깨달아야 되는데 그래야 발전이 있는데 말씀을 먹지를 못하니까 따라가지를 못하는 거예요. 生徒たちがそのような悟りによってどんどん成長しなければいけないのに、御言葉を食べることができないので、ついていくことができます。 여러분이 해가지고 성공할 수가 없어요. 皆さんが何かをして成功することはできま 가만히 せん。 보세요. 광약기를 한번 보세요. 荒野を見てみてください。 내 힘이 필요 없어요. 私の力は必要ない 내 です。 능력이 필요 없어요. 私の能力も必要ないです。 세계보고만 하나님이 이런 내 능력으로 안 되는 거예요. 世界福音化神の働きは私の力ではできません。 내 능력이 필요 없다니까요. 私の力が必要ないわけです。 일본 보고만 내 능력이 필요 없어요. 日本福音化に私の能力は必要ありません。 내 능력으로 안 되니까. 私の能力ではできない。 그래서 주님이 언약기를 보고 따라오라는 겁니다. だから主が契約の箱を見てついてきなさい。 내가 해서 성공하는 거 바벨탑이잖아요. 私がして成功することバベル島です。 바벨탑을 무너질 수밖에 없는 バベル 거예요. 島は崩れるしかありません。 여러분이 아무것도 안 해도 믿음 가지고 하나님의 언약을 따라가고 언약 속에서 내가 해야 할 일이 뭔가를 발견하고 따라만 가면 일은 하나님이 행하시는 거예요. 皆さんが何もできなくても契約の中で契約についていき、その中で私にできることをさえ発見すればことは神がなさいます。 신앙생활은요 하나님의 말씀을 따라가는 거예요. 信仰生活は神の御言葉についていくもので 그게 す。 믿음이에요. それが信仰です。 저는 이 본문을 읽고요.
예수님께서 말씀한 거 아니에요. 今日の本文はイエス様が言われたことです。 12절 진실로 진실로 내가 너에게 이르노니 나를 믿는 자는 나의 하는 일을 그도 할 것이요 그보다 큰 일도 하리라 그랬어. 12節に、誠に誠にあなた方に言います。私を信じる者は、私が行う技を行い、さらに大きな技を行います。 예수님의 속죄 사역, 십자가에서 죽으시고 우리 죄, 재앙, 사단 문제 다 해결한 거는 우리가 할 수 없어요. 主が十字架を背負われ、罪の問題を解決されたその贖いの刺激は、私たちにはできないことです。 인간의 근본 문제는 예수님만이 할 수 있어요. 人間の根本問題の解決はイエス様だけにできること 그래서 です。 십자가에서 다 이루었다 이 だ 말이에요. から十字架で完了したと言われました。 우리는 할 수가 없는 거예요. 私たちにはできないことです。 주님이 과거, 현재, 미래 문제를 다 해결했어요. 主が過去、現在、未来のすべての問題を解決されました。 그래서 구원받은 자는 과거가 없어요. だから救われた者には過去などありません。 이전 것은 지나갔으니 보라 새 것이 되었기 때문에 과거가 없다 이 말이에요. 昔のものは過ぎ去ってみよ、新しくなりましたと言われたので、過去がありません。 과거는 내 발판일 뿐이에요. 過去は皆さんの土台であるだけです。 아, 저래서 내가 실패했구나. だから失敗した。 저러면 안 되겠구나. そのように生きてはいけない。 과거는 발판이에요. 過去は土台に過ぎます。 과거 속에 내가 상처받고 어려움받고 후회 이거는 내 것이 아니에요. 過去の中であった傷、後悔、それは皆さんのものではありません。 현재 여러분이 우상 미신 점수를 할 필요가 없는 거예요. 今現在皆さんが偶像や占いの中で溺れる必要もありません。 현재는 믿음으로 가지고 따라가면 되는 今 거예요. 現在は信仰によって生きていけばいいんです。 미래는 보장돼 있잖아요. 未来は保証されています。 여러분은 천국 갑니다. 皆さんは天国に行きます。 천국 가기 전에 하나님 여러분 잘 이런 눈동자처럼 지키는 거예요. 天国に行く前に皆さんを完璧に守られます。 내 힘으로 살아가면 안 돼요. だから私の力で生きていってはいけません。 믿음으로 예수 그리스도를 믿음으로 구원받고 말씀을 믿음으로 살아가는 イ 거예요. エス・キリストを信じることで救われ、御言葉を信じることで生きていくわけです。 자, 그다음 보세요. その次を見てください。 예수님이 다 이뤄놓고 부활 성천하셨죠? 성천하고 하늘로 가셨잖아요. イエス様が完了されてから昇天され天に戻られました。 성천 이후의 사역은 주님께서 우리에게 맡겼어요. 昇天された後の刺激は主が私たちに任されたのです。 너희는 가서 만민을 제자 삼으라 그랬어요. あなた方は行ってあらゆる国の人々を弟子としなさい。 온 천에 다니면서 복음 전하라 그랬어요. 全世界に出て行き、すべての作られたものに福音を述べ伝えなさい。 땅 끝까지 가서 내 증인되라 그랬어요. 地の果てにまで私の証人となります。 자, 사도행전은 28장으로 끝났어요. 使徒の働きという記録は28章で終わります。 사도행전 29장 기록이 없어요. 29章はありません。 사도행전 29장 읽읍시다 하면 그건 술 취한 사람이 使徒29章を読みましょう。それはもう酔ってる人です。 없어요. 29章はありません。 그러나 사도행전 역사는 계속 일어나는 し 거예요. かし、使徒の働きで起きた見業は今も続けて起きています。 사도행전 29장은 여러분의 삶 속에서 기록으로 여러분이 만들어내는 거예요. 使徒29章というのは皆さんの暮らしをもって書き上げなければいけま 자, せん。 주님이 나보다 큰 일을 하리라 그랬잖아요. 主がさらに大きな技を行いますと言われました。 성경을 보면은 제자들 모습 보면 베드로 보면요 큰 일을 한 것 같아. ペテロを見ると主よりさらに大きなことをしたように見えます。 베드로가 설교할 때요 3,000명, 5,000명이 회개했어요. ペテロの説教によって3000人、そして5000人が悔い改めました。 그런데 예수님이 설교하실 때는요 3,000명, 5,000명이 회개했다는 기록은 없어요. しかし、イエス様が説教されたときは、3000人や5000人が悔い改めたという記録はありません。 예수님은 전도 선교할 때요 유대 땅 이스라엘과 그 사마리아 옆에 지역을 나라만 전도 선교한 거예요. イエス様が伝道されたときは、ユダヤの地と、そしてサマリアの地だけでなさいました。 제자들은요 예루살렘, 유대야, 사마리아 땅 끝까지 로마까지 가서 복음 전했어요. しかし、弟子たちはサマリア全土、そしてローマに至るまで、地の果てにまで福音を伝えました。 혈류증 여인이 예수님께 가까이 나와가지고 옷자락 만지면 내가 병 낫겠다 만지고 나았어요. 長地の女性が主の服に触れることで、その病気を癒されます。 베드로 보세요. ペテロを見てください。 베드로가 지나갈 때 그림자만 지나가도요 병이 나왔고 귀신이 날아가 버렸어요. ペテロが歩くとき、その影に触れただけでも悪霊が去っていったと聖書は言います。 이건 우리가 예수님보다 능력이 있다는 말이 아니에요. これは私たちがイエスより大きな能力があるという意味ではあります。 지금 예수 그리스도가 성령으로 내 속에 오셔서 주님이 함께할 때 하나님의 일을 한 것보다 큰 일을 할 수 있다 이 말이에요. 今、イエス・キリストが
聖霊となられる私たちの内側におられるため、イエス・キリストがなさったことより、さらに大きな働きを私たちを通してなさっているということです。 그게 교인이요. それが生徒です。 그게 신자요. それが信者です。 그 사람이 제자요. そのような人が弟子であります。 교회 왜 나옵니까? なぜ皆さん教会に通ってますか？ 일단 구원받아야 되지. まず救われるためです。 일본 땅에 귀신 섬기고 미신 섬기고 뭐 정신병 많은데 구원받아야지. 悪霊や偶像を使え、精神的に苦しんでいる日本の地でまず救われなければいけません。 거기다가 99명이 틀린 걸 진짜로 믿고 있잖아요. 99% が偽りのものを本物として信じています。 아닌 걸 진짜처럼 믿고 속고 있잖아요. 違うものを本物のように騙されています。 왜 그래요? なぜでしょうか？ 종교 때문에 그렇습니까? 宗教のせいでしょうか？ 일본이 복음 안 된다. 누구 때문에 안 되는 日 겁니까? 本の福音化が続かない誰のせいでしょうか？ 절과 남녀 환경교 진짜로 아무 잘못이 없어요. お寺や創価学会に何か理由があるわけではありません。 교인이 잘못이 있는 거예요. 生徒の間違いです。 교인이 믿음을 행하지를 못해. 私たちが信仰を行うことができないからです。 주님이 우리에게 구원 운동을 맡겼는데 그 운동을 하지 않고 딴 데 신경 쓰고 있다 이 말이에요. 主が私たちに救いの刺激を任されたのに、そこには関心を持たず、他のところに関心を持っているから。 왜 숨 쉽니까? なぜ皆さん呼吸をしますか？ 생명 운동 하려고. 命の運動をする。 왜 직장 갑니까? なぜ職場に行きますか？ 구원 운동 하려고. 救いの運動をする。 왜 밥 세 끼를 먹어야 됩니까? なぜ3食を食べているのでしょうか？ 사람 살리고. 人を生かすためです。 이유가 없어요. しかしその他の理由はありません。 우리는 너무나 살아갈 이유가요. 딴 곳으로 번져가고 있어요. しかし私たちは生きていく中、ものすごく多くの理由で満たされています。 우리가 먹고 자고 힘내고 건강하고 모든 이유는 딴 게 아니에요. 복음 증거하기 위해서 하는 거예요. 私たちが食べて寝て健康であるべき理由は他の理由ではなく福音を伝えるためです。 맞습니까? そうでしょう。 머리 바꿔버려야 돼요. その考えを変えなければいけません。 자식 키우려고 사는 게 아니라니까요. 子供を育てるために生きているわけではないの 내 です。 게 아닙니다. 子供は私のものでありま 부모들 す。 잘 키워. 내 자식이 아니에요. 하나님의 자식이에요. 私の子供ではなく神の子です。 360을 24시 뭐야 아이들과 딴 데 신경을 쓰고 있어. 365日、24時間、子供たちと一緒に違うことに没頭している。 얼마나 기도를 우리가 못하면 금요일 기도는 한국 사람 별로 안 나와 이제. どれほど祈れていないのか、金曜日の祈祷会は、もう韓国の方はあまり来ません。 왜? 딴 데 신경을 너무 많이 쓰니까. もう他のところに関心がいっぱいだから 기도할 시간이 없어. 祈れる時間がありません。 일주일에 한 번 기도 금요 기도하는데 一週間一度集まって祈りの時間。 여러분이 지금 틀린 방향을 가고 있으면 빨리 바꿔야 되는 거예요. もし間違っている方向に進んでいるなら早く変えなければいけません。 생각 바꾸라 이 말이에요. 考えを変えてください。 뿌리 체질 바꾸라 그 말이에요. 根と体質を変えなければいけません。 메시지를 듣지 말고 メッセージを聞かずに 바꾸셔야 되는 거예요. 変えなければいけません。 그래서 한 달간 제가 볼 거예요. 한 달간 일본 사람만 나면 일본 설교해서 그냥 끌고 가려고 그렇게 하는 거예요. で、今1ヶ月くらい様子を見て、日本の方の方が多いとなると、もう日本語の、金曜日も日本語の説教に変えようと思っています。 여러분이 제일 많이 해야 될 건 구원받고 기도밖에 없어요. 皆さんが本当にたくさんしなければいけないことは祈りしかありません。 내 영적 문제가 가득 찬데 私の霊的問題でいっぱい。 내가 지금 창세기 3장, 6장, 11장에 살고 있는데 여기서 나와야 되는데 創世記3611章の体質のまま生きているのに、 나오고 나서 여러분이요 하나님을 하셔야 돼요. そこから逃れてから神の働きをしなければいけません。 복음 가지고 이제 사람을 세상 사람 살리고 세상에서 뭐요 사람을 건져내야 되는 そ 거예요. の福音を持って人々を生かし助けなければいけません。 기도를 안 해요. しかし祈れない。 변명이 많죠. もちろん言い訳は多いと思います。 시간이 없고 피곤하지요. 時間がなく疲れている。 기도가 어디 갔어요? 피곤은 하고 기도가 피곤을 못 이깁니까? 祈りと疲れはどういう関係でしょうか？勝つことができないのでしょうか？ 기도가 여러분 환경 못 이깁니까? 祈りが皆さんの環境に勝てないのでしょうか？ 이미 우리가 생각이 우선순위가 틀린 거예요. すでに考えの優先順位が間違っているから。 내가 피곤하니까 기도를 못 한다는 거예요. 私が疲れているから祈ることができな 그게 い。 틀린 거 아니에요. それこそ間違いでしょ 피곤하니까 기도해야 될 거 う。 아니에요. 疲れているからこそ祈らなければないでしょう。 내가 바쁘니까 기도를 못 한다는 거예요. 忙しいから祈れません。 틀린 거 아니에요. それこそ間違いじゃないですか。 내가 먹고 살기 위해서 기도를 못 한다. 틀린 거 아니에요. 私が食べて生きるために祈ることができない。それこそ間違い 잘 です。 먹고 잘 살기 위해서는 기도해야 되는 거예요. 本当に食べて生きるためには祈らなければいけません。 내가 바쁘다? 그럼 바쁘게 하나님께서 여러분 만들어 드리면 어떻게 하겠어요?
あ、本当に私は忙しいです。じゃあ神が本当にもっと忙しく皆さんを作り変えるならどうなるでしょうか。 기도 없는 바쁨이 정상적인 겁니까? 祈りがない忙しさが正常だと思います。 그건 정상이 아니에요. それは正常ではありません。 사단에게 속는 거예요. それはサタンに騙されているものです。 내가 하는 일을 너도 할 것이요 나보다 더 큰 일을 하리라 그랬잖아요. 私が行う技を行い、さらに大きな技を行いますと言われました。 누가 해 주셔야 돼요? それを誰がしてくださらなければいけないのでしょうか。 성령이 해 주셔야 될 거 아니에요. 聖霊がそれをなさらなければいけません。 그럼 성령을 역사하는 기도밖에 없잖아요. じゃあ聖霊の働きのためには祈りしかないはずです。 기도 안 하면 모든 것에 문제입니다. 祈らなければ全てのことに問題が生じます。 말씀 아무리 듣고 배워도 기도하지 않으면 말씀은 일하지 못하는 거예요. いくら御言葉を聞いて学んでも祈らなければその御言葉は働けません。 말씀은요, 성령이 역사해야 말씀이 성취되는 거예요. 御言葉は聖霊が働いてこそ御言葉が成就されます。 일을 행하시는 분이 성령님이에요. ことをなさる方は聖霊です。 빨리 눈 열리고요, 체질 바꿔야 돼요. 早く目が開かれ、体質を変えなければいけません。 다 아는 것처럼 보입니다. 多分全てを知っているかのように見えるでしょう。 그러나 삶은 아니에요. でも生活が違うんです。 삶은 종교인들과 똑같은 거예요. 暮らしは宗教人たちと 無理に同じです。 다를 수 있어요. もちろん頭は違うかもしれま 그러니까 せん。 삶은 똑같은 でも 거예요. 暮らし方が同じなので 오히려 す。 불신자보다 우리는 못하고 못 먹고 살아가고 있는 거예요. むしろ不信者たちよりもダメな生活を送っています。 그게 여러분 답이에요. それが今皆さんにとっての答えである。 내가 불신자보다 왜 이렇게 사느냐? 그게 여러분 답이라니까요. 私が不信者よりもダメな生活、それこそ今答えです。 하나님이 답을 주고 있는데 내가 눈이 안 열고 못 깨닫고 있는 거 아니에요? 神が答えを見せているのに、私の目が開いてないだけです。 제자들에게 주님이 뭘 부탁합니까? 弟子たちに主が何を願われ、 아무것도 염려하지 말라 그랬어요. 何も心配するなと言われました。 감사함으로 기도하라 그랬어요. すべてのことに感謝を持って祈りなさいと言われま 이게 안 믿어지는 거예요. す。それを信じることができる。 기도하면 손해보는 것처럼 보이고 祈ることが損のように見える。 기도하면 피곤한 것처럼 보이고 祈ることが疲れるように見える。 기도하면 내가 손해보는 것처럼 보여. 祈ることによって私の損のように見えます。 그러니까 하나님과 안 맞는 거예요. 이게. だから神と合わないわけです。 아무리 뭐 말씀 들고 망대 해야 망대가 만들어지지. いくらやぐら聞いても祈らないとやぐらに。 24시가 없는데 어떻게 25시가 와요? 24がないのに25の働きが来るはずが。 나에게 24시가 망대가 만들어져야 하나님의 역사가 일어날 거 아니에요. 24のやぐらが建てられたこそ神の働きが始まるわけです。 돈 벌러는 아파도 가요. 多分稼ぐためには体が痛くても行くでしょう。 직장은 멀어도 가야 돼요. 職場は遠くても行くはずです。 그러나 기도하는 안 갑니다. しかし祈るためには向かいません。 이걸 누가 심어준 거냐 이 말이에요. じゃあその考えは誰が与えているものでしょう。 사단이 심은 거예요. サタンであるはずです。 여러분의 생각일 수 있지만 사단이 심어놓은 거예요. 皆さんの考えかもしれませんが、それはサタンから与えられたもの。 창세기 3장의 뿌리가 아직까지 내 속에 남아있다는 거예요. 創世記3章から伝わってきた根がまだ残っているということです。 아담과 하고 말씀 불순종했잖아요. アダムとエバが御言葉に不従順しました。 뿌리가 우리까지 내려오는 거예요. 대물림이. 根が未だに私の中に残っているわけ。 세상 것을 얻어보려고 世のものを得るために、 하나님이 주실 텐데 神が与えられると約束した 세상 것이 아니라 하나님 것이 있는데 世のものではなく神のものが準備されている。 주님 안에 다 있다고 하면서도 主の中に全てがあると言っていながらも、 삶 속에서는 너 안 믿는 거예요. 暮らしの中ではそれを信じられないわけ。 가서 자기가 해야 되는 거예요. 行って自分が何かをしなければいけない。 이게요, 체질이 안 바뀌는 이유는요, 못 깨달을 수 있어요. そのような体質が変わらないと悟れないかもしれません。 은혜 받았다는 말은 깨달은 거거든요. 恵みを受けたということは悟ったということです。 아니, 목사님 은혜 받았습니다. 牧師、今日恵みを受けました。 기분 좋게 말씀들 깨닫는 게 은혜 받은 거. それは気分が良くなりましたじゃなくて、悟ったということです。 여러분의 성공이 어디서 내려옵니까? 皆さんの成功はどこから来るのか。 하나님이 주시는 거예요. 神が与えられるのか。 여러분의 건강을 누가 주십니까? 皆さんの健康は誰が与えられるのか。 하나님이 주시는 거예요. 神が与えられるのか。 여러분의 자녀를 누가 인도합니까? じゃあ皆さんの子供は誰が導くのか。 하나님이 인도하시는 거예요. 神が導かれます。 그리스도는 모든 문제 해결자라 이 말이에요. キリストが全ての問題の解決者です。 왜 거기서 이틀하십니까? なぜそこから離脱する？ 예수가 모든 문제 해결자라 그래놓고 왜 거기서 이틀하며 사냐 이 말이에요. イエス、キリストが全ての問題の解決者だと言っていながらなぜ離脱するのですか？ 여러분이 이런 답을 가지고 일을 하는 거하고 답이 없이 문제 속에서 빠져서 살아가는 거는
질이 다른 거예요. そのようなことを、答えを持って生きていくものと、その問題に溺れながら生きていく人は 나를 살릴 수 全 있는 く 분은 違うわけです。 예수요. 私を生かすことができる方はイエス。 내 문제 해결할 수 있는 분도 예수요. 私の問題を解決できる方もイエスです。 내 정신 문제, 영적 문제 해결할 수 있는 분도 예수요. 私の精神的、霊的問題を癒すことができる方もイエスです。 나에게 건강을 주실 수 있는 분도 예수요. 私に健康を与えられることができる方もイエスです。 내 가정에 평안을 주시는 분도 예수요. 私の家庭に平安を与えられる方もイエスです。 천하의 다른 이름을 우리가 주신 적이 없어요. 天の下に他の名を与えられたことはないと書いてありま 그럼 す。 예수 이름을 불려야지. だとしたらその皆を呼び求めなければいけません。 일본 복음화 교인들 때문에 안 되는 거예요. 日本の福音化は生徒のせいでできないわけです。 여기에 와가지고 거의 다 물들어 버려요. 日本に来てほとんどが染まってしまい 그게 ます。 사단의 전략입니다. それがサタンの戦略です。 일본에 살아. 日本で生きていきなさい。 교회 다녀. 教会にも通い 직분 なさい。 맡아. 職分も持ちなさい。 그래 놓고요. 일본의 문화에 탁 적게 만들어요. そして日本の文化に染まるようにさせます。 그래서 유대인들이 망하는 거예요. だからユダヤ人たちが崩れるわけです。 구원받고 가나안 땅에 들어가고 가나안 문화에 젖어버려. 救いを受けていながらもカナンに入ってカナンの文化に染まって 그날의 풍습에 그냥 함께 싱크리 혼합되어 버려. その国の風習と混合してしまうわけです。 하나님도 믿고 세상도 따라가는 거예요. 神も信じて世にもついていきます。 아니요. 오직 예수밖에 없어요. 違います。ただイエスしかありません。 사람같이 보자 같은 사람이 아니라니까요. 同じ人ではないわけです。 다른 사람이 하나님 귀신의 사람이고 우리는 성령의 사람이에요. 彼らは悪霊の人であって皆さんは聖霊の人です。 직장에 가서 같이 일을 하니까 같은 사람인 줄 알아. 틀린 사람이에요. 職場で一緒に働いているから一緒に見えますが違う人。 우리는 하나님의 일을 하기 위해서 가는 거예요. 皆さんは神の働きをするためにそこに向か 그 っています。 불새는 사단의 일을 위해서 가는 거고 不信者たちはサタンの働きのためにそこにいます。 삶이 暮 다르다니까요. らしそのものが違うわけ。 내가 거룩하니 너희도 거룩하라 그랬잖아요. 私が聖であるため、あなた方も聖でありなさいと言われます。 사도행전을 여러분이 만들어 가셔야 돼요. だから使徒の働きを皆さんが書き上げていかなければいけません。 이걸 뭐 내 혼자가 지금 살아남지 못해서 몸부림치고 있다 이 말이에요. しかし今、自分一人でもう生き残ることすらできずに今あがいている状態です。 여러분이 뭘 원하고 계십니까? 皆さんは今何を願われていますか？ 원하고 있는 게 뭐예요? 皆さんが願っているものが何ですか？ 자, 여러분 뭘 원하는 게 있을 거 아니에요? 皆さんは何かを願っているものがあるでしょ 뭐가 필요합니까? う。何が必要ですか？ 예수님이 못 주실 것 같아요? イエス様がそれを与えられないでしょう。 십자가에서 우리가 모든 걸 다 주었는데 十字架で全てを与えられた。 내가 널 머리털까지 센다고 그랬는데 また、髪の毛の本数まで数えられると言った方が。 내가 네 속에 있는데 また、あなたの内側におられると言われた方が。 세상 떠나지 않는데 絶対に世の終わりまで離れないと約束された方が。 여러분이 뭘 원합니까? 皆さんはじゃあ何を願っていますか？ 하나님이 못 주시는 분입니까? 神はそれを与えられない方なんでしょうか？ 아직까지 우리는요 종교성이 있는 거예요. 未だに私たちは宗教的に 내가 해야 돼 나. 私が何かをしなければいけない。 나의 것이 풀려야 돼. そして私のものがうまくいかなければ 장사 잘 되고 商売も 월급 うまく 많이 いって 받고 給料もたく 돈이 さん 잘 もらって 생기고 お金も 뭐 나의 것이 풀려야 돼. が私のものがうまくいかなければいけない。 그게 육정 아니요. それが6章です。 내 뜻대로 이루어져야 되는 거예요. 私の思い通りにならなければいけない。 교회는 어떤지 간에 教会はどうであれ、 성교는 어떤지 간에 宣教がどうであれ、 내 것이 돼야 교회도 섬기는 거예요. 私のものが成り立ってこそ教会も使う。 내 것이 안 되면 교회도 봉사 헌신이 없는 거예요. 私のものができなければ教会の奉仕や献身もない。 내가 돈이 없어도요 교회는 헌신해야 돼요. 私にお金がなくても教会に対する献身はしなきゃいけません。 그게 정상이잖아요. それが正常でしょう。 내가 먹을 것이 없어도 私に食べるものがなくて、 내가 힘들어도 私が苦しんでいる。 하나님을 먼저 그의 나라를 구하는 게 그게 정상이라 이 ま 말이에요. ず先にその国と義を求めることが正常である。 사단은 뭐라 그럽니까? しかしサタンは何と言いますか？ 너 거부터 먹으라는 거예요. あなたから食べなさい。 너가 잘 되라는 겁니다. あなたからうまくいきなさい。 너가 하나님처럼 되라는 あなた 겁니다. が神のようになり、 예수님께 내게 전하면 내 세상 걸 주겠다는 거예요. イエスに言ったように、私にひれ伏せば世のものを与えよう。 그게 꼬시는 거예요. そのように惑わしているわけです。
교인들이 사단에게 거의 다 넘어가는 거예요. だから生徒たちがほとんどサタンにやられます。 내가 없어서 못하는 거예요. 私がないからできない。 자, 내가 없어서 못한다면요, 이 사람은 평생 못하는 거예요. 私がないからできませんなら多分一生できないでしょう。 내가 없기 때문에 언약 속으로 들어와야 돼요. 私にはないからこそ契約を握らなければいけません。 내가 할 수 없기 때문에 할 수 있은 복음 속으로 들어와야 돼요. 私にはできないからこそ福音の中に入っていかなければいけません。 나를 따라오라고 그랬잖아요. だから主は私についてきなさい。 제자 보고 너가 하라는 게 아니에요. 弟子たちにあなた方がしなさいではない。 너희들은 못하니까 あなた方にできないから 나를 따라오면은 되어지는 거예요. 私についてきなさい。そうすれば成り立つわけです。 치유라는 게 교회는요, 목회가 치유입니다. 癒し、そして牧会というのは生徒の癒 가르치는 게 し 아니에요. 教えるものではありません。 지식 쌓는 게 아니에요. 知識を伝えるものでもありません。 목회는요, 치유받는 거예요. 牧会は癒すことです。 교인들을 치유하는 거예요. 生徒を癒し、 병든 부분 치유하는 겁니다. 病気である部分を癒し、 생각 부분 치유하는 거예요. 考えを癒し、 뿌리 체질을 치유해 주는 거예요. 根と体質を癒すことです。 병들었는데 아무리 좋은 말 해봐요. 안 따라옵니다. 病んでいる人にいくらいいことを言ってもできません。 내 속에 암이 있는데 잘라 건져내야 될 거 아니에요. 私の中に癌があるなら、まずそれを解決しなきゃいけません。 병 가지고 있는데 내가 뭘 할 수 있다는 말이에요. 病気を持っているのに何ができるのでしょう。 교회는요, 치유입니다. 教会は癒しです。 저는요, 목회가 치유입니다. 私にとって牧会は癒し。 여러분의 생각 바꿔줘야 되는 거예요. 皆さんの考えを癒さなければいけない。 세상이 아니에요. 世でもあります。 예수예요. イエスです。 나가 아닙니다. 私ではあります。 예수입니다. イエスです。 성공이 아니에요. 예수입니다. 成功ではありません。イエスです。 병드는 게 아니에요. 예수예요. 病気でもありません。イエスです。 병들기 때문에 예수를 잡아야 되는 거예요. 病気があるからこそイエスを握らない。 정신 문제이기 때문에 예수를 잡아야 되는 거예요. 精神的な問題があるからこそイエスを握らない。 가정에 문제가 있기 때문에 예수 잡는 거예요. 家庭に問題があるからこそイエスを握らなければ。 예수가 첫 번째예요. イエスが一番目です。 예수님이 하나님이에요. イエスこそ神です。 예수 이름에 대한 확신을 가졌어요. そのイエスの皆に対する確信を持ってください。 창조주 이름이에요. 創造主の皆です。 예수는 イエス。 사단이 벌벌 기는 이름이에요. サタンが恐れおののく皆です。 예수 이름은 세상을 통치하는 이름이에요. イエスの皆はこの世を統治されているのです。 하늘과 땅과 땅 아래에 있는 모든 것이 예수 이름 앞에 무릎 꿇는 거예요. 天にあるもの、地にあるもの、地の下にあるすべてのものがイエスの皆の前に膝をかがめるということです。 예수 이름 イエスの皆。 그냥 이름이 아니에요. ただの名前ではありません。 여러분의 아버지 이름보다 약한 이름이 아니에요. 皆さんのお父さんの名前より弱々しい名前。 예수 이름 창조주 이름이에요. イエスの皆は創造主の皆です。 여러분이 예수 이름 볼 때 귀신은 벌벌 기는 거예요. 皆さんがイエスの皆を呼び求めるときに悪霊は震え怯える。 정신 문제, 영적 문제, 뭐 끊지 못하고, 뭐 우울증, 암 걸린 사람도 뭐 이렇게 마약하는 사람, 중독된 사람도 딴 거 할 거 없어요. 精神問題や耐えられない問題、やめられない問題、中毒の問題、そういう方は他のことをする必要があります。 예수 이름이 확신을 가지면 그 사람은 낫는 거예요. イエスの皆に確信を持つことで癒されます。 여러분이 준 질병과 모든 정신병은 사단이 역사한 거예요. 皆さんにある病や精神的な苦しみ、サタンの働きです。 여러분 약하기 때문에, 皆さんが弱いからです。 복음이 없기 때문에, 福音がなかったから 예수가 で 없기 す。 때문에, イエスがなかったからです。 사단에게 잡혔기 때문에 サタンに囚われていたからです。 빠져 나올 수 있는 길은 딴 길이 없어요. そこから逃れることができる道は他にありません。 예수 그리스도밖에 없어요. イエス・キリストしかありません。 그냥 그 이름을 계속 부르는 だ 거예요. からその皆を続けて呼び求めるわけ。 말씀 듣고 그 이름을 쓰는 거예요. 御言葉を聞いてその皆で祈るわけです。 자, 예수님이 구원받은 자에게 당신의 예수 이름을 쓰라고 우리에게 주셨어요. イエス様は救われた者たちにご自分の皆を使用することができるように与えられた。 예수 이름을 사용해라 이 말이에요. イエスの皆を使用しなさい。 자녀에게 주었어요. 子供たちにそれを与えられました。 여러분이 어렵고 힘들 때 어디 뭐 경찰서 파출소를 갈 때 아버지 이름을 대야 될 거 아니에요. 例えば皆さんが、子供たちが警察署に行ったら自分の父親の名前を名乗るでしょう。 주님이 여러분에게 예수 이름을 쓰라고 그랬어요. 主は皆さんにイエスの皆を使い 오늘 なさいと言いました。 13절도 그랬어요. 今日13節にも書いてあります。 너희가 내 이름으로 무엇을 하든지 내가 행하리라 あな 그랬어요. た方が私の名によって求めることは何でもそれをして 로마서 ください 10장 14 누구든지 주의 이름을 부르는 자는 구원을 얻으리라 ロ 그랬어요. ーマ書10章13節にも主の皆を呼び求める者は皆救われると書いてあります。 여러분은 공식적으로 예수 이름을 쓰도록 공식적으로 여러분은
법적인 지위를 얻은 거예요. 皆さんは公式的にイエスの皆を使用することができる法的な地位を得ているわけです。 여러분이 문제와 환경과 질병과 영적인 문제에서 여러분 예수 이름을 쓸 때 그건 여러분이 쓰는 것이 아니에요. 皆さんの環境や状況、問題の中でイエスの皆を使うとき、それは皆さんが使っているわけではありません。 여러분이 그때 예수 그리스도 이름을 쓸 때는 내가 쓰는 게 아니고 예수님 그리스도의 이름이 능력이 쓰는 거예요. イエス、キリストの皆を呼び求めるときは、私が叫んでいるわけではなく、イエス、キリストの力がそこに現れる。 나의 말이 아니에요. 私の言葉ではありません。 하나님의 말씀이에요. 神の言葉です。 그러니까 치유되는 거예요. だから癒しが起こるわけです。 예수 안다고 우리가 잘 생각해야 돼요. イエスを知っていると思っているはずですが、よく考えてみなければいけません。 예수 안에 다 있는데 イエスの中に全てがあると言っているのに、 그럼 왜 나는 안 되느냐 이 말이에요. じゃあなぜ私はうまくいかないのでしょうか。 주 안에 있어야 돼. 主の中にいなければいけ 예수 ません。 안에서 있어야 돼. イエスの中にいなければいけません。 모든 걸 예수 안에서 해야 되는 거예요. すべてのことを主にあってしなければいけません。 여러분의 성도의 위치가 어떤 위치입니까? 生徒の位置はどのような位置でしょうか。 시편 8편 5절에 사단 위에 있어요. 詩編8編5節には、サタンの上にいると言います。 우리를 하나님보다 조금 낮게 창조했어요. 私たちを神より少し足りないものとして創造されました。 하나님의 자녀예요. 神の子供として。 여러분은 사단 위에 있다니까요. 皆さん 신분이. はサタンの上にいます。 그러니까 사단을 이길 수가 있다 이 말이에요. サタンに勝つことができる身分であることです。 누가복음 10장 19절에 사단을 밟을 수 있는 힘이 있다 이 ル 말이에요. カ10章19節には悪霊を踏み砕くことができる力があります。 내가 너에게 뱀과 정갈을 밟으며 サソリと蛇を踏み砕き、 원수의 모든 능력을 제할 권능을 주셨다 이 말이에요. 敵のすべての力を封じ込める能力を与えられたと書いてあります。 왕의 자녀요. 王の子供です。 로마서 5장 8절. ローマ8章15節。 하나님을 아빠 아버지라고 부르잖아요. 神をアバ父と呼びます。 여러분의 위치를 빨리 회복하셔야 돼요. 皆さんの位置を早く回復しなければいけない。 왕의 자녀가 없다고 막 거지처럼 돌아다녀야 되겠어요? 王の子供なのにありませんと小軸のように振る舞うべきです。 왕의 자녀가 아프다고 막 이리저리 돌아다니면서 뭐 고통을 느껴야 되겠어요? 王の子供が病気だからといってあちらこちら行って病気を楽しむべきでしょう。 여러분 위치를 딱 가지고 있어요. 皆さんの位置を回復しなければいけません。 이번에 뭐 선거사 돼가니까 벤츠가 있고 뭐 대한민국 국기가 달리고 또 다른 나라 국기가 달리는데 보니까 국회의장이 그게 참석을 했어요. 선거사 때. 選挙大会に行ってみると、ベンツがあったんですが、ベンツに韓国の国旗がかかっていて、またバヌアツという国の国旗もかかっていました。 그 사람 아침에 호텔에서 내가 밥 먹고 내려올 때 같이 여기서 밥 먹고 나도 옆에서 밥 먹고 몸 이거 뭐 생기는 좀 까마잡잡하게 생겼더구만. 世界大会にそのバヌアツの国会議長が参加されて、一緒のホテルだったので朝食の時も会いました。 나한테는 벤츠 안 내줘요. 나라에서. 私には国でベンツなどをくれません。 그 사람은 딴 나라 사람인데 벤츠 내줬어. その人は違う国の人なのに、国でベンツを与えました。 그 경호원도 따라 붙었어. そして警護する人も一緒にいま 나는 す。 한국 사람인데 경호원도 안 붙이죠. 私は韓国人なのにもかかわらずボディーガードも来ません。 왜요? なぜでしょうか？ 위치가 다르기 때문에. 位置が違うからです。 그 사람은 국회의장이고 その人はその国の国会議長です。 나는 그들 눈에는 아무것도 아니에요. その人たちの目には私は何でもない存在。 위치가 신분이 중요합니다. そのように位置、身分が重要です。 여러분의 신분은 넘버2예요. 皆さんの身分はナンバー2。 따라합시다. 私について言ってください。 나는 세상에서 私はこの世で 넘버2다. ナンバー2だ。 아멘. 넘버2처럼 좀 살아가봐 좀. ナンバー2のように振る舞ってください。 돈이 없어도 넘버2요. お金がなくてもナンバー2。 몸이 아파도 넘버2요. 体を病んでいてもナンバー2。 거기에 잡힐 필요도 없다 이 そ 말이에요. こに囚われる必要がない。 목표도 넘버2요. 누가 준 거예요? 하나님이 주신 거예요. 神が与えられた身分です。 내가 넘버2라고 하면 정신병자지. 私はナンバー2だというのは精神的におかしいかもしれません。 우리는 하나님의 자녀잖아요. しかし皆さんは神の子供です。 하나님이 내 속에 와 계시잖아요. 神が私の中に来ておられます。 그러니까 프라이드를 가지라 이 だか 말이에요. らそのプライドを持ってください。 나는 저 사람이 벤츠를 타던 국무총리가 된 나는 아무런 나는 부러움이 없어요. その人がベンツを乗っていて国会議長であっても何の羨ましい気持ちもありま 우리 せん。 영적으로 불쌍하지.
霊的にむしろかわいそうな人 뭐 です。 복음 알아도 그리스도 알겠어요? 福音キリストを知っているでしょうか？ 여러분이 하나님의 자녀라니까요. 皆さんは神の子供です。 이 땅에 뭔가 얻어먹고 먹고 살려고 이 땅에 온 게 아니라 이 この 말이에요. 地で何か物乞いをしてやっと食べていくような人生ではないのです。 일본 분도 밥 3끼 먹으려고 일본 땅에 살아가는 게 아니에요. 皆さんは3食食べるために今日本で生きているわけではない。 당신은 하나님의 자녀예요. 皆さんは神の子供です。 당신을 통해서 하나님이 일을 해나가시는 거예요. 皆さんを通して神は働きをなしていく。 당신이 없으면 하나님 일 못해요. 皆さんがいなければ神の働きもできません。 자존심, 자부심을 가져야지. そのような誇りを持たなければいけません。 그래서 예수 이름을 주신 거라고. だからイエスの皆を与えられた。 예수 이름을 내가 확신하면 이제 내가 세 번째 해야 할 것이 뭐냐? 예수 그리스도의 근세를 쓰는 거예요. イエスの皆に対する確信を持ったなら、3番目、イエスの皆の権威を使用するわけです。 여러분이 지금부터 살아갈 때 여러분 삶 속에 가장 많이 써야 할 단어가 예수 근세예요. 皆さんが生きていくときに最も使用すべき単語がイエスの権威です。 살아가면서 예수 근세를 쓰면은 여러분은 승리합니다. 暮らしの中でイエスの権威を用いることで皆さん勝利します。 예수 이름은 하나님의 이름이에요. イエスの皆は神の皆です。 예수 이름은 모든 문제를 해결하신 이름이에요. イエスの皆はすべての問題を解決された皆です。 예수 이름은 귀신이 벌벌 떠는 이름이에요. イエスの皆は悪霊が震えおののく皆です。 예수 이름은 세상의 모든 사람이 무릎을 꿇어야 할 이름이에요. イエスの皆はすべてのものがひざまずくなければいけない皆であります。 그 근세를 써야 여러분은 승리하는 거예요. その権威を使用してこそ皆さんは勝利します。 구원받아도 救われていても、 성령님 하나님이 내 속에 계셔도 聖霊が共におられても、 내가 아무것도 안 쓰면은 私が何も使用しながら、 하나님은 아무 일도 안 하는 거예요. 神は何の働きもできません。 내가 믿음을 쓸 때 私が信仰を使用、 근세를 사용할 때 権威を用いるとき、 하나님이 역사하시는 거예요. 神が働かれるわけです。 마귀를 대적하라 그랬잖아요. 悪魔に対抗しなさいと言いまし 그리하면 た。 피하리라 그랬어요. そうすればあなた方から逃げます。 마귀는 죽는 게 아니니까 悪魔は死ぬ存在ではない。 여러분이 쓸 때 사단은 피하는 거예요. 皆さんが権威を使うとき、悪魔は逃げていきます。 내 속에 정신 문제를 가져주는 이 사단의 세력가 예수 이름으로 떠나갈지어다. 私の中に精神的な問題を持ってくるサタン、イエス・キリストの皆で去っていけ。 여러분 속에 어떤 질병이 있고 어떤 문제가 있어도 상관이 없어요. 皆さんの中にどんな病や問題があっても大丈夫です。 사단을 결박시켜 そ 버리세요. のサタンを束縛。 내 몸에서 떠나갈지어다. 私から去っていくように。 내 속에서 떠나갈지어다. 私の中から去っていき。 계속 써요. 続けてその皆を使って 어느 くだ 날 さい。 쓰다 보면 갚버려요. ある日皆を使っていけば、ある日去っていきます。 우리 뭐 교인 한 분이 저보고 이런 이야기 하더라고요. ある生徒が私にこのようなことを言いました。 그분이 옛날에 뭐 이렇게 좀 우상숭배 많이 했던 분이니까. その方は以前は偶像崇拝をたくさんしていた方です。 자기 방에 막 뱀이 막 자기를 감고 있대요. 自分の部屋で蛇が自分をこう巻きついている自分。 그러면 교회는 계속 나오시는 し 거죠. かしその状態で教会に来ているわけです。 그리고요. 그러니까 교회는 이제 이게 뱀이 자기 방에 막 돌아다닌다는 거예요. 蛇が巻きついているだけではなく、部屋中がもう蛇だらけです。 이제 복음을 깨달은 거죠. しかし、福音を悟りました。 여러분이 이해가 안 될지 몰라요. 多分皆さんは理解できないかもしれません。 그분은요. 사단을 체험하는 거예요. その方はサタンを体験したわけ 자기 です。 몸을 감고 있다가 自分の体を 그래도 巻いて、 교회는 나오는 거예요. しかしその状態で教会に来て、 그리고 기도해야 되는 거예요. そして祈っていた。 그다음에 방에서 삘삘 돌아다니는 거예요, 이게. でその蛇が部屋中いっぱいだった。 그래서 이제 방에서 나가는 거예요. そういう中で蛇がまた部屋から出て行った。 방 주위에 방 밖에서 돌아다니는 게 있죠. 자기 집 주위를. また自分の家の周りをこううろついていたでしょう。 어느 날,ある日完全に見えなく 어느 なったそう 날 です。 갚버리는 거예요. ある日去っていったそうです。 시간이 걸리는 것 뿐이에요. 時間がかかるだけです。 예수 그리스도 이름을 쓰면 이미 끝난 거예요. イエスの皆を使うことですでに終わっています。 내가 사나 죽느냐 그런 신경 쓸 필요가 없어요. 私が死ぬ生きるそこに気を使う必要はあります。 시간이 가면은 끝나는 거예요. 時間が過ぎれば終わる問題です。 그러니까 속지 말라 이 말이에요. だから騙されてはいけません。 여러분 사단의 전략은 속이는 거예요. サタンの戦略は惑わすことです。 너는 안 돼. あなたはダメだ。 너는 할 수 없어. あなたにはできない。 너는 건강 안 돼. あなたは健康になれない。 가난해서 못 벗어나. あなたは貧しさから逃れることができない。 속이는 거예요. そのように惑わす。 내 생각의 마음속에 私の考えや心を。 아담과 하와를 속이는 거예요. アダムとエバを惑わしたと書い 너가 てあり 잘 ます。 될 거야. あなたがうまくいくはず 너가 だ。 성공할 거야. あなたが成功する。 사단에 힘이 없어요. サタンには力がありません。 속이는 것밖에 だ 없어요. から惑わすことしかできないわけで 그래서 す。 거짓말의 아비라 그래요. だから偽りの父だと聖書は言います。 사단은 거짓말쟁이에요. サタンは偽り者です。 질병이 옵니까? 病が来ましたか？ 그걸 끝내요.
もうそれを終わらせてください。 병들 수 있어요. 病気は来ることもありま 그러나 す。 사단은요, 그 병을 가지고 속이는 で 거예요. もサタンはその病気を持って惑わすわけです。 너는 병으로 죽을 あ 거야. なたはもうこの病気で終わる。 너는 병 때문에 こ 고통받을 の 거야. 病気のせいで苦しむ。 염려, 근심, 걱정을 집어넣는 거예요. 心配、思い煩い、不信仰を皆さんに入れます。 그래서 사람이 속는 거예요. だから人が騙されるわけ。 예수는 그리스도요. イエスはキリストです。 병 올 수 있어요. 病気は来ることもあります。 세상 사람 병 안 오는 사람 누가 있어요? 人の中で病気にかからない人どこにいますか？ 전부 다 땅 위에 있는 사람 다 병 걸려요. 地上に生きている人は皆病気にかかり 나 ます。 혼자가 아니에요. 私一人だけではないので 예수님이 す。 아신다고. イエス様はそれをご存知です。 두려움, 근심, 걱정, 공포 사단이 주는 거예요. 恐れ、心配、恐怖、サタンが与えているものです。 절대 속으면 안 돼요. 絶対騙されてはいけません。 오늘 밤 잠잘 때 이러면 잠자고 막 갑자기 사단이 나타나가지고 내가 널 실패시키겠다, 널 죽이게 만들겠다, 너 가정을 망하게 만들겠다라고 한다면은 여러분 어떻게 하시겠어요? もし今日皆さんが眠った時にいきなりサタンが現れて私はあなたを滅ぼしあなたの家庭を崩すと言うなら皆さんどうしますか？ 두려워하겠지요. 恐れるでしょ 또 교회 전화하겠지요. う。また電話もするでしょう。 혼자 찬송 부르겠지. また一人で賛美をする人もい 주여 る。 하고 기도하겠지. 主よと祈り出す人もいるでしょ 어떻게 할 것인가 가르쳐 줄게. う。どうするべきなのか教えてあげます。 사단이 마귀가 속삭이거든. 悪魔がそのようにつぶやくときに 그냥 잠자러 가세요. もう寝てください、そのまま。 가면서 이 말만 하세요. その生きながら、眠りにつきながらこのようなことだけ言ってください。 내가 또 네에게 속을까봐 私がまたお前に騙されると思うのか。 이제는 안 속아 もう騙されない。 하고 잠자러 가요. そしてそのまま眠ってください。 사단은 속이는 거예요. サタンは惑わしているだけです。 그리스도 キリスト。 그냥 그리스도가 아니에요. 망대를 만드세요. そのキリストの櫓を皆さんの中に作り上げてください。 골로새 2장 3절. コロサイ2章3 그 節。 안에 지혜가 있어요. その中に知恵があります。 지혜의 망대. 知恵の、 지식의 망대. 知識の櫓。 지식은 다 끝난 거예요. 知識、すべてが完了したという知識。 그리스도는 여러분 문제 다 끝내신 キ 분이에요. リストは皆さんのすべての問題を終わらせます。 여러분 문제 다 끝내고 내 속에 오신 분이에요. すべてを終わらせてから私の中に来られました。 문제 오면 다 끝난 거예요. 問題が来てもすべて終わっています。 끝날 거예요, 앞으로. これからまたそれも終わるはずです。 지혜의 망대. 知恵の櫓。 근세를 사용해요. その権威を用いてください。 지혜가 있어야지. 知恵がなければいけません。 지식이 있으면 지혜가 있어야 돼. 知識があるなら知恵を持たなければいけません。 지혜는 하나님의 근세를 쓰는 거예요. 知恵は神の権威を使用することです。 그래야 여러분이 하나님의 축복과 응답을 받는 겁니다. そうしてこそ神の祝福、答えを受けるようになります 그 。 안에 지혜와 지식과 모든 보화가 다 들어있다고 その 했어요. 中に知恵と知識のすべての宝が含まれていると言います。 자, 요한복음 4장 11절 집에 가서 외우세요. ヨハネ4章11節を覚えてください。 12절 그냥 내 것을 늘 쓰세요. 기도로. 今日の本文を私のものにしてください。 암송하세요. 暗唱してください。 여러분 우리 교인들요 어른들도요 하나님 말씀을 자꾸 암송하세요. 大人であっても神の御言葉を暗唱してください。 그 암송이 여러분의 무기입니다. その暗唱した言葉が皆さんの 그 武器です。 무기를 쓰라 이 そ 말이에요. の武器を用いてください。 문제 속에 하나님 앞에 나와 예글 구걸하지 마세요. 問題の前で神の前に出てきてまた運を求めないでください。 그런 기도하지 마세요. そのような祈りはしない 하나님 でく 앞에 ださい。 울부짖는 기도하지 마세요. 神に物乞いをするような祈りをしないでくだ 예수 이름으로 근세를 사용해서요 환경을 무너뜨릴 さい。イ 뻔했어요. エスの権威を用いて皆さんの環境を崩してください。 그래야 증거 오는 겁니다. そうしてこそ証拠が来るわけです。 그래야 그 사람이 증인되는 そ 거예요. うしてこそ証人になるわけです。 여러분이 큰 어려움은 영적 문제, 정신 문제 있습니까? 皆さんに大きな問題や苦しみありますか？ 그 사람에게는 하나님의 큰 계획이 있어요. そういう方には神の大きな計画があります。 거기에서 여러분이 일어나면 그 사람은 증인되는 そ 거예요. こから皆さんが立ち上がることで証人になるわけです。 교회 가자가 아니에요. 教会に行きましょうでは、 나 보라 이 말, 나를 보라 이 말이에요. 私を見なさいです。 나 보면 당신 교회 갈 수밖에 없어. 私を見ることであなたも教会に行くしかないだろう。 그게 증인이에요. それが証人です。 나보다 더 큰 일을 하리라. さらに大きな技を行います。 이런 신앙의 작품을 만드시기를 주의 이름으로 축복합니다. そのような信仰の作品を残すことを主の皆で祝福します。 기도하십시다. お祈りしま 하나님 す。 감사합니다. 神様感謝します。 말씀이 나의 말씀이 되기 원합니다. 御言葉が私の御言葉となりますよう 이 に。 말씀이 나의 것이 되기 위해서 말씀에 순종하고 복종하고 도전해 나가게 하옵소서. 御言葉が私のものとなるために、御言葉に従順し、そして挑戦していくことができますように。 문제와 사건 속에 얽매이지 말고 묵혀있지 않게 하시고 問題、事件の中で縛られて
また囚われていずに、 예수 권세를 사용해서 해방받고 자유함을 누리게 하옵소서. イエスの権威を用いて、誠の自由と解放を味わうことができます。 이제 우리에게는 살아있는 예수 그리스도가 되게 하시고 私たちにとって、今も生きておられるイエス・キリストとなり、 머리에 있는 예수 그리스도가 삶 속에 체험되는 그리스도가 되게 하옵소서. 頭にあるキリストが暮らしの中で体験できるイエス・キリストと変わりますよう 예수 그리스도의 이름으로 기도하옵나이다. に。イエス・キリストの皆でお祈りいたします。 아멘.